네, 안녕하세요. 드디어 오늘 구독자 10,000명이 됐습니다. 구독자분들이 10,000명씩이나 됐어요. 너무 감사드립니다. 제가 열심히 한 게 작년 10월부터 좀 부지런히 했던 것 같은데 웬만한 것도 다 올라가 있고, 그리고 1년 만에 구독자 10,000명이 됐어요. 어떻게 보면 적은 숫자일 수도 있고 어떻게 보면 많은 숫자일 수도 있는데 1년 전에는 상상을 할 수 없는 숫자였어요. 그렇기 때문에 저한테는 굉장히 많은 숫자라고 생각이 됩니다. 그리고 많은 분들한테 도움이 되어 드렸으니까 많이들 이렇게 찾아주시고 또 응원도 많이 해주시는 것 같아요. 제가 며칠 전에 집에서 에어컨 청소를 하려고 에어컨을 뜯으려고 그랬는데 방법이 없더라고요. 어떻게 할 줄 아는 방법도 잘못해서 부러뜨릴 수도 있을 것 같고, 그래서 유튜브를 찾아보니까 어떤 분이 그 모델을 정말 천천히 분해해가지고선 청소하는 방법을 올려주셨어요. 그래서 그걸 보고선 똑같이 따라해서 에어컨을 깨끗하게 청소를 하고 다시 조립을 했어요. 그때 그 기분인 것 같아요. 굉장히 좀 자전거가 고장이 나서 막막하셨는데 영상을 보시고선 똑같이 따라 하셔가지고선 해결을 하셨다. 그 기분이 뭔지는 알 것 같아요. 앞으로도 많이 영상이 올라가 있는데 앞으로도 더 많은 좋은 정보를 가지고선 여러분들한테 조금 도움이 되드렸으면 좋겠습니다. 너무 감사드립니다. 그리고 제가 지난 시간에 저가 자전거에 대해서 한번 말씀을 드렸었는데, 저가 자전거라고 해가지고서 뭐 10만원대, 20만원대 자전거를 다 안 좋다라고 폄하하는 거는 절대 아니었어요. 제가 말씀드리고 싶은 거는 자전거의 기본기가 되지 않은 자전거를 말씀을 드렸던 거예요. 그리고 제가 좋아하는 자전거는 정비가 잘 된, 관리가 잘 된 자전거예요. 그 자전거는 비싸거나 싸거나 상관이 없습니다. 10만원짜리가 됐던 20만원짜리가 됐던 20만원짜리가 됐던 관리를, 라이더가 애정을 가지고선 자전거 관리를 굉장히 잘한 자전거 있죠. 그런 게 굉장히 멋있어 보이고 좋아 보여요. 오히려 비싼 자전거인데 먼지가 수북해가지고선 어디 처박혀 있으면은 제 기능을 못하는 거잖아요. 우리 지나가다가 보면은 간혹 옛날 차들, 막 포니투 같은 거 정말 관리 잘 돼 있는 뭐 프라이드 이런 거 보면은 굉장히 멋있어 보이거든요. 제가 말씀드리고 싶은 거는 비싸건 싸건 중요한 게 아니라 라이더가, 타시는 분이 애정을 가지고 자전거 관리를 잘하는 그 자전거가 저는 좋은 자전거 같아요. 그리고 어떤 자전거를 타는 것보다는 어떻게 타느냐가 더 중요하다고 생각을 합니다. 그러니까 내 자전거는 싼 거야, 내 자전거 이거 바꿔야 되는데, 이렇게 생각하시는 분들은 조금 다르게 좀 더 애정을 가지고선 자전거를 타셨으면, 자전거를 관리를 해주셨으면 좋겠어요. 네, 오늘 할 거는 브레이크 캘리퍼, 이제 로드 쪽에 달려있는 뭐 디스크 쓰는 경우도 있지만 이렇게 림 브레이크에 사용하는 캘리퍼에서 소리가 나는 경우를 한번 고쳐볼게요. 간혹 가다가 이제 자전거를 보게 되면은 뒷브레이크 쪽에서 조금 더 그게 많이 생기더라고요. 브레이크를 잡으면은, 자, 브레이크를 이렇게 잡으면은 브레이크를 레버를 잡을 때마다 틱틱 소리가 나거나 아니면은 삐직삐직 소리가 나거나 그런 소리가 나는 경우가 있어요. 이쪽에서. 자, 이쪽을 좀 자세하게 볼게요. 네, 조금 자세히 볼 수가 있죠. 이쪽에 보시면은 스프링이 있어요. 스프링. 제가 옷걸이를 가지고선 스프링을 만들어 봤어요. 가장 기본적으로 많이 사용하는 스타일이고요. 이렇게 이런 식으로 돼 있어서 양쪽에서 캘리퍼가 와이어를 잡으면은 얘들이 이렇게 눌려가지고 리턴을 해주고, 또 위쪽에서 이렇게 잡고 있겠죠. 이런 거 많이 보셨을 거예요. 위에서 보면 이런 식으로 돼 있고요. 이렇게 잡히는 경우도 있고, 그리고 한쪽만 이런 식으로 잡혀가지고선 브레이크를 잡으면은 이렇게 들어갔다가 놓으면은 다시 리턴하는, 이렇게 되는 것도 있고요. 그리고 비슷하게 한 번만, 돼지꼬리 같이 한 번만 이렇게 꼬여가지고선 이렇게 잡고선 얘네들을 잡았다 놨다 하는 경우도 있어요. 그런데 얘네들은 부품 등급에 상관없이 소리가 날 때가 있어요. 105에서 나는 경우도 있고, 듀라에서는 별로 못 든 것 같아요. 울트에서는 난 적도 있었고요. 그래서 브레이크를 잡으면은 잡을 때마다 틱틱 소리가 나는데, 이쪽에서 소리가 나요. 이쪽에서. 아니면은 브레이크 날 때 약간 삐직삐직 거리는 소리, 삐직삐직 그런 소리가 나요. 그래서 자세히 보게 되면은, 자, 제가 빨간색으로 표시한 부분이 있죠. 매직으로 이렇게 빨간색으로 표시한 부분이 있어요. 자, 여기도 그렇고 여기도 그렇고 여기도 빨간색으로 돼 있고, 요게 캘리퍼에 닿는 부분이라고 보시면 돼요. 캘리퍼, 얘네들을 움직이려고 하면은 이렇게
요 캘리퍼가 이렇게 잡고 있겠죠. 이렇게 누르고 있겠죠. 얘네들은 강제로 벌리려고 하고 있고, 그리고 위에는 고정을 하고 있고요. 그래서 얘네들이 이렇게 브레이크를 잡으면은 눌렸다가 다시 돌아오고, 그러면 이쪽 닿는 부분, 빨간색 부분이 미세하게 마찰이 생겨가지고 소리가 나는 경우가 많이 있어요. 요 부분이나 요 부분, 제가 빨간색으로 표시한 부분, 요 부분이 캘리퍼가 이렇게 닿는 부분이라고 보시면 돼요. 이렇게 닿는 부분이 브레이크를 잡으면 얘네들이 이렇게 움직이겠죠. 이렇게 움직이면서 삐직삐직 소리가 나는 경우가 있어요. 그리고 또 한 가지, 얘네들이 지금 간격이 벌어져 있지만, 여기에서도 보면 간격이 벌어져 있어요. 벌어져 있지만 얘네들이 딱 붙어 있는 경우도 있어요. 이렇게 붙어 있는 경우에도 얘네들이 이렇게 브레이크를 잡으면 움직이면서 이 사이에서 소음이 발생하는 경우도 있어요. 그게 막 달리면서 바깥에서 타신다 그러면은 그 소리가 별로 안 느껴지는데, 좀 조용한 곳 아니면 실내에서 브레이크를 딱 잡았다 놨다 하면은 삑삑삑 브레이크 레버를 잡을 때마다 소리가 나는 경우가 있어요. 그런 경우를 좀 몇 번 봤어요. 그래서 간단하게 해결을 할 수가 있는데, 자, 윤활유 있죠? 윤활유. WD-40 말고 윤활을 해주는 그거를 주사기에다 넣었어요. 주사기. 그냥 이렇게 좀 찍어가지고선 바르셔도 되는데, 저는 정밀 타격하는 거를 좋아해서 주사기에다 넣고 주사바늘로 이렇게 제가 원하는 부위에다가 딱 찍어가지고선 오일을 아주 미세하게 도포를 해요. 이쪽에 보시면은 여기에 닿는 부분, 여기 위쪽에 있죠. 이 위쪽이 이 초록색 스프링으로 봤을 때는 얘를 만든 거거든요. 얘를 이 부분이 되겠죠. 이 부분을 이렇게 물고 있으니까 브레이크를 잡았을 때 얘네들이 이렇게 고정이 돼서 이렇게 리턴이 되니까 닿는 부분, 그리고 이 부분, 그리고 얘네들이 붙어 있다 그러면은 이 부분, 마찰되는 닿는 부분에다가 오일을 아주 조금씩 흘려 넣어주는 거예요. 근데 왜 주사기로 하냐면은 잘못하면은 브레이크 패드에 닿을 수도 있으니까, 내가 원하지 않은 부분에 오일이 들어갈 수도 있으니까 얘네들로 조금씩 넣어주는 거예요. 이렇게 주사기로 조금씩 넣어주고, 그리고 브레이크를 계속 잡아보는 거예요. 굉장히 눈에 보이기 때문에 브레이크를 계속 잡았다 놨다 하면서 오일을 조금씩 이렇게 찍어주는 거예요. 그러면 얘네들이 그 부분에 스며들어가서 어느 순간 소음이 딱 멈춰요. 그러니까 주사기, 뭐 주사바늘, 주사기 이런 거 쉽게 구할 수 있잖아요. 이거 가끔 가다가 제가 여기서 매장에서 이렇게 옆에다가 두면은 손님분들이 이상하게 쳐다보시는데 그러지 않습니다. 네, 이거는 오일이에요. 그래서 원하는 부분에다가 살짝 찍어가지고선 조금씩만 들어가도 얘네들이 소음이 딱 멈춰버려요. 그리고 소음이 멈추면 더 좀 부드러워지는 것도 느끼실 수 있을 거예요. 부드럽다 보다는 내 소음이 일단은 없어지니까 기분상 부드럽게 느껴질 수도 있겠죠. 그러니까 여기 빨간색으로 되어 있는 부분, 마찰되는 닿는 부분, 요 부분, 그리고 요 부분이 되겠죠. 얘네들이 두 개 붙어가지고서 이렇게 움직이니까. 그리고 요 빨간 요 부분, 여기는 이렇게 물리니까, 그리고 요 부분, 그리고 얘네들이 닿아서 있는 요 부분, 요 부분이 되겠죠. 여기다가 이렇게 조금 넣어주면은 소음을 잡을 수가 있어요. 그 소리가 딱 삐직삐직 그 소리예요. 브레이크 레버 잡을 때마다. 그리고 요 부분은 여기 빨간데 이렇게 여기 이렇게 하시면은 소음을 잡으실 수가 있을 거예요. 네, 오늘 소리가 좀 좋지 않나요? 제 음성이? 제 구독자분께서 제가 그냥 영상을 막 찍어가지고 올렸더니 도저히 목소리 듣는 게 너무 소리가 좋지 않아요. 그러셔가지고 마이크를 빌려주시고 가셨어요. 한번 써보라고 우선 빌려주시고 하셨는데 어떻게 들리실지 모르겠습니다. 네, 10,000명 너무 감사합니다. 앞으로도 재밌는 영상, 좀 도움이 되는 영상으로 계속 좀 도움을 드리도록 열심히 노력하겠습니다. 항상 안전 라이딩 하시고요. 감사합니다.